29 and I find myself wondering what did happen to the last 10. I ran away with my life, fast forward, never turn back again. హాయ్ గాయ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. సో ఈరోజు మనం పూణే నుంచి హైదరాబాద్ ట్రావెల్ చేయబోతున్నాం. ఇదే హడప్సర్ స్టేషన్. మనం స్టేషన్ దగ్గరికి వచ్చేసాం. సో ఇది స్టేషన్ లోపల. సో ఈ స్టేషన్కి మనకి 4 ట్రాక్స్ ఉంటాయి. మనం ఈ బ్రిడ్జ్ దాటి అవతల పక్కకి వెళ్ళాలి. సో ఇక్కడ 3 ఉన్నాయి కదా, దాని పక్కన ఇంకో ట్రాక్ ఉంటుంది. ఈ ట్రైన్ మనకి హడప్సర్లో ఆఫ్టర్నూన్ 3:30కి స్టార్ట్ అయ్యి హైదరాబాద్కి నెక్స్ట్ డే ఎర్లీ మార్నింగ్ 3:30 to 4కి అట్లా రీచ్ అవుతుంది. సో ఇక్కడ చూస్తున్నారు కదా, ఇదే మనం ఇప్పుడు ట్రావెల్ చేసే ట్రైన్. యాక్చువల్గా ఈ జర్నీలో నేను ఎక్సలెంట్ లొకేషన్స్ అన్నీ క్యాప్చర్ చేశాను. యాక్చువల్లీ నేను ఎక్స్పెక్ట్ చేయలేదు అనమాట ఎంత బాగా వస్తుందని. సో ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా కంటిన్యూస్గా చూడండి. వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. సో ఇది ఇప్పుడు మనం వెళ్ళాల్సిన ట్రైన్ ఇదే. సో నేను ఇప్పుడు మన బోగి దగ్గరికి నడుచుకుంటూ వెళ్తున్నాను. సో ఇదే అన్నమాట మన బోగి. ట్రైన్ అయితే స్టార్ట్ అయిపోయింది. ఇప్పుడు మనం హైదరాబాద్ చేరుకోవాలంటే మొత్తం 650 కిలోమీటర్స్ ట్రావెల్ చేయాలి ఈ ట్రైన్లో. సో ఈ వీడియో ఎక్కడ స్కిప్ చేయకుండా చూడండి. అలాగే మీకు ఏ లొకేషన్ అయితే నచ్చిందో ఆ లొకేషన్ కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఎంజాయ్ ద వీడియో. సో ఇక్కడ చూసారంటే మీకు పెద్ద పెద్ద మౌంటైన్స్ కనపడుతున్నాయి. మహారాష్ట్రలో మనం ఎటుపక్కకి వెళ్ళినా సరే పెద్ద పెద్ద కొండలు, కోటలు అన్నీ ఉంటాయి, ఛత్రపతి శివాజీ మహారాజ్వి. సో ఒకవేళ మీకు ఆ వీడియోస్ కూడా ఇంట్రెస్ట్ ఉంటే ఈ వీడియో అయిపోయిన తర్వాత నా ఛానల్లోకి వెళ్ళి మీరు ఆ వీడియోస్ కూడా చూడొచ్చు. చూసారా లొకేషన్స్ ఎంత బాగున్నాయో? ఎటుపక్క చూసినా సరే అన్నీ చెరుకు తోటలే ఉన్నాయి ఇక్కడ. ఆల్మోస్ట్ మహారాష్ట్ర తెలంగాణ బోర్డర్ వరకు కూడా అన్నీ చెరుకు తోటలే ఎటువైపు చూసినా. చాలా బాగున్నాయి చెరుకు తోటలు. సో ఇక్కడ చూసారంటే మీకు వీళ్ళు చెరుకు నుంచి బెల్లం తయారు చేస్తున్నారు ఇక్కడ. లొకేషన్ చూడండి ఎంత బాగుందో. వర్షాకాలంలో మహారాష్ట్ర మొత్తం అంతా పచ్చగా ఆహ్లాదకరంగా ఉంటుంది. ఎటు చూసినా మొత్తం మౌంటైన్స్, ఈ గ్రీనరీ ఎక్కువ కనిపిస్తుంది. ఇక్కడ చూస్తే మనకు ఒక ఫ్యాక్టరీ కనిపిస్తుంది. నేనైతే ఇది షుగర్ ఫ్యాక్టరీ అనుకుంటున్నా. ఈ ఫ్యాక్టరీని చూసి మీకు ఏమనిపిస్తుందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఈ వ్యూ చూసారు కదా, ఇది బ్యాక్ సైడ్ వ్యూ అనమాట. మనం ఇప్పుడు ఫార్వర్డ్ డైరెక్షన్లో వెళ్తున్నాం ముందుకు. ఇది పూణే అనమాట. అక్కడ సన్సెట్ అవుతుందని వీడియో తీశాను. బ్యాక్ సైడ్ వ్యూ కూడా చాలా బాగుంది.
స్లోగా చీకటి పడడం మొదలైంది. మనం పూణే నుంచి హైదరాబాద్ వెళ్ళేదారిలో ఇలాంటి లేక్స్ మనకి ఒక 3-4 కనిపిస్తాయి. ఒక 3 లేక్స్ అయితే నేను క్యాప్చర్ చేశాను. ఒక లేక్ అయితే చీకటి పడిపోయింది కాబట్టి క్యాప్చర్ చేయలేదు. ఇక్కడ చాలా పెద్ద పెద్ద లేక్స్ ఉన్నాయి. చుట్టూ చెరుకు తోటలు ఉన్నప్పుడు ఈ మాత్రం వాటర్ కావాలి మనకి. ఇక్కడ ఇలాంటివి ఇంకా 2-3 ఉన్నాయి ముందు. ఆల్మోస్ట్ చీకటి పడిపోయింది. వ్యూ చూస్తే చాలా బాగుందనమాట. ఇంకా ఇలా ముందుకెళ్ళే కొలది మొత్తం ఇంకా ఈ వ్యూనే కనిపిస్తుంది. వ్యూ అయితే మాత్రం ఎక్సలెంట్ ఉంది. చూడండి ఇక్కడ వాటరు, స్కై ఎంత బాగున్నాయో. ఇదైతే ఎక్సలెంట్ వ్యూ నిజంగా. ఇక్కడ చూడండి మొత్తం స్కై అంతా రెడ్గా అయిపోయింది. ఈవీ కూడా చాలా బాగుంది. ఇక్కడ చూసుకుంటే మనకి మొత్తం చీకటి పడిపోయింది. ఇంకా మనం ఏం క్యాప్చర్ చేసినా అంతగా కనిపించదు. ఇప్పుడు ఇక్కడ ఉద్గిర్ అనే స్టేషన్ వచ్చింది. సో పూణే నుంచి వచ్చిన ఆల్మోస్ట్ అందరు ప్యాసింజర్స్ కూడా ఇక్కడే దిగిపోయారు అనమాట. నేను పడుకుని లేచేటప్పటికి ఎవరు లేరు ట్రైన్ అంతా ఇక్కడే ఖాళీ అయిపోయింది. సో ఇది మనకి లింగంపల్లి స్టేషన్ వచ్చేసింది. ఎర్లీ మార్నింగ్ అయిపోయింది. ఇది లింగంపల్లి స్టేషన్. నెక్స్ట్ మనకి హైదరాబాద్ స్టేషన్ వస్తుంది. సో ఫైనల్గా మనం హైదరాబాద్ స్టేషన్కి వచ్చేసాం. ఇక్కడ లైట్స్ చూడండి ఎన్ని ఉన్నాయో. ఈ లైట్స్ వెలికే మొత్తం మెలకు వచ్చేస్తుంది. మరి హైదరాబాద్ స్టేషన్ అంటే మామూలుగా ఉండదు, ఈ మాత్రం ఉండాలి. ఫైనల్గా మనం హైదరాబాద్ రీచ్ అయిపోయాం. సో ఇదే హైదరాబాద్ స్టేషన్ అన్నమాట, నాంపల్లి. సో ట్రైన్ దిగి బయటకు వచ్చాను. టైం 3:53 అయింది. సో ఇది ఎర్లీ మార్నింగ్ కాబట్టి క్రౌడ్ కూడా అంత మనకి లేరు ఇక్కడ. సో ఫైనల్గా అయితే హైదరాబాద్ స్టేషన్ బయటకు వచ్చేసాను. ఇదే హైదరాబాద్ స్టేషన్. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.